진짜 사람은 하고 싶을 때 아무 때나 눈만 마주치면 해. 다른 사람 안 보이기만 하면은 눈만 마주치면 쭉쭉쭉쭉쭉쭉 이렇게 하게 되어 있는데, 돼지는 게으른 덕에 그거를 사람이 도와줘야 하게 돼 있어. 알아? 몰라? 시골에 가면 벽보판에 딱 붙였대. 돼지 교미합니다 이렇게 써져 있더만. 그거 왜 그런 줄 알아? 어느 날 사람하고 돼지하고 너무 똑같이 이렇게 서서 다니고, 그 어쩌다 보면 이렇게 엎드려 있으면 돼지인지 사람인지 헷갈리고 이래갖고 하나님이 안 되겠다, 용단을 내렸어. 어떤 용단을 내렸냐면, 짐승들에게는 다 꼴랑지를 붙여줘야 되겠다 이렇게 한 거야. 그리고 사람은 직립보행을 하고 꼴랑지 다른 놈은 네 발로 걷게 만든 거야. 알아? 모르지? 잘 들어. 심각한 상황이야. 그래가지고 하나님이 어느 날, 야, 유세차 모녀 모시에 빨리 와라. 너희들한테 멋진 놈을 붙여주마. 근데 느닷없이 꼴랑지만 붙여주면 안 되잖아. 그러면 귀찮은데, 뭐더러 우리 이러고 있어도 좋은데 꼴랑지를 붙여갖고 성가시게 해요? 이럴까 싶어갖고 꼴랑지하고 요것하고 같이 붙여준 거야. 꼴랑지하고 요것하고 두 개를 앞뒤로 딱딱 붙여주겠어. 그랬더니 제일 궁금 꼴린 쥐가 제일 먼저 온 거야. 왔어. 그래서 쥐 꼴랑지하고 이걸 딱 붙여줬는데, 그래서 쥐 꼴랑지가 반들반들하니 이쁘게 돼 있어. 그 다음에 소가 뭔 일이래요 엄마 이러고 왔어. 그래서 소꼴랑지도 큰 놈 붙여주고 이것도 겁나 큰 놈으로 붙여줬어. 그 다음에 호랑이가 왔어. 만물에. 그래서 자축인묘 진사 오미 신유술에 짐승들이 차례로 옮겨. 근데 맨 마지막에 온 게 누구야? 돼지잖아. 이 돼지는 잠자다가 꿀꿀 그러다가 어머 눈 떠보니까 애기들이 요걸 다 앞뒤로 붙여갖고 쭉쭉쭉 하고 있는 거야. 그래서 어머 요것들이 요거 무엇인데 요걸 달아갖고 이런다냐? 그러고 나도 붙여줘 그러고 하나님한테 갔어. 근데 하나님이 돼지가 하도 안 오니까 성질 나갖고 쓰레기통에다가 꼬구다 해서 버려버렸어. 그랬는데 요것이 막 와서 붙여주라고 하니까 자다가 하나님이 일어나갖고 쓰레기통에 주워갖고 피도 안 하고 그냥 붙여준 게. 그래갖고 돼지 것이 꼴랑지도 꼬구닥거리고 요것도 꼬구닥거리고. 그래갖고 아무 때나 하는 것이 아니고 시켜줘야 하는 게 제대로 잘 안 되니까. 그래서 돼지 교미를 시켜주는 거야. 알고나 있어. 근데 돼지 교미를 시키려고 돼지를 돼지막에서 딱 데리고 리어카에 앉히려니까 이 돼지가 지 죽이러 간 줄 알고 그러고 난리가 난 거야. 그러니까 아따 이 새끼야 네 좋은 일 시켜주려고 그래요. 빨리 가 그래갖고 강제로 올라 태웠어 리어카에. 그래갖고 태워갖고 딱 가가지고 쭉쭉이를 시켜줬어. 근데 그 다음번부터는 리어카만 앞에 대면 지가 알아서 올라타. 돼지도 그 맛을 알아갖고